हॅलो बोन थोडं वर्षिक मती बारी निक बतालाई निमते ना थोडं प्रेम केसर मती ना हो पण हिंकेसिल्ले अन हो उंदी गोष्टी व्हायचेर नेटाल नाक फोन की अवा प्रेमाचा म्हातारा ना सुनीता ना नवा जीवाचा म्हातारा ना सुनीता छुटा बारी सोता गिरा अप्पा హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసిన ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు మీకు వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సో వెళ్ళిపోదాం. బీట్ మార్క్ ఓపెన్ డిస్క్రిప్షన్లో బీట్ మార్క్ ఉంటుంది, సెక్ ఎఫెక్ట్ ఉంటుంది. డౌన్లోడ్ చేసుకొని ఓపెన్ చేయండి. ఓపెన్ చేస్తే లిరిక్స్ రాసి ఉంటుంది. ఇప్పుడు ఇక్కడ నుంచి మనకు ఫొటోస్ పెట్టుకోవాలి. 12 సెకండ్ నుంచి ఫిక్స్ 12 సెకండ్ నుంచి ఫొటోస్ పెట్టుకోవాలి. ఇప్పుడు దీనికి సెక్ ఎఫెక్ట్ మళ్ళీ పెడదాం. 12 సెకండ్ నుంచి ఫొటోస్ ప్లస్ ఐకాన్ మీడియా ఫోటో ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ కట్. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ కట్. ఇలా ఎండ్ వరకు ఒక 1 బై 1 ఇలా ఫొటోస్ యాడ్ చేసుకోండి. నీట్గా మిస్ అవ్వకుండా మెల్లగా చేయండి. నేను చెప్పేది అర్థమవుతుంది అనుకుంటున్నా. వన్ బై 1 లాస్ట్ వరకు యాడ్ చేయండి. నేను స్కిప్ చేసి లాస్ట్లో యాడ్ చేసిన తర్వాత చూపిస్తా. సో ఫ్రెండ్స్, ఇప్పుడు చూసారు కదా, ఈ విధంగా చివరి వరకు ఫొటోస్ యాడ్ చేసుకోండి. ఫొటోస్ యాడ్ చేసిన తర్వాత మీకు ఒకటి చెప్పాలి. ఏంటంటే ఇక్కడ 27 సెకండ్ దగ్గర ప్లస్ ఐకాన్ ఒక షేప్ తీసుకొని షేప్ని ఇలా జూమ్ చేయండి ఫుల్గా వచ్చే వరకు. దీన్ని 29 సెకండ్ 3 మిల్లీ సెకండ్ వరకు కట్ చేసి కలర్ ఆప్షన్లోకి వెళ్ళి బ్లాక్ కలర్ పెట్టుకోండి. బ్యాక్ వచ్చి ఎఫెక్ట్లో వెళ్ళి బ్లింక్ అని సెర్చ్ చేయండి. దీన్ని మొత్తం పెంచండి 100%. ఇప్పుడు చూడండి ఎట్లా వచ్చింది. వీటికి ఎఫెక్ట్ అవసరం లేదు, ఇది ఒక్కటే చాలు. వీటిని అలాగే వదిలేయండి. సో ఇప్పుడు వీటికి ఈ ఫొటోస్కి ఎఫెక్ట్ పెడతాం. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్ లిరికల్ బీట్ ఎఫెక్ట్ ఉంటుంది. ఫస్ట్ ఒక ఫోటో 2 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఫస్ట్ ఫోటో ట్యాప్ చేసి ఎఫెక్ట్ కాపీ చేయండి. కాపీ చేసి బీట్ మార్క్ ఓపెన్ చేస్తే టెక్స్ట్కి మళ్ళీ చెప్తా. ఇప్పుడు ఫొటోస్ చూస్తాం. ఫస్ట్ ఫోటో పేస్ట్ 1 2 ఇక్కడ 2 ఫొటోస్ వదిలేసి 3వ ఫోటో మళ్ళీ ఇక్కడ 1 2 ఈ 2 ఫొటోస్ వదిలేసి 3వ ఫోటో 1 2 ఇలాగే ఎండ్ వరకు
2 ఫొటోస్ వదిలేయాలి, పేస్ట్ చేయాలి. ఇలా లాస్ట్ వరకు చేయండి. ఇప్పుడు సెకండ్ ఒక ఫోటో అయింది కదా, ఇప్పుడు రెండవ ఫోటో ట్యాప్ చేసి పేస్ట్, దీన్ని పైన నుంచి కాపీ చేయాలి. ఇట్లా కాపీ లేయర్, బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్ ఫోటో అయిపోయింది కదా, సెకండ్ ఫోటో నుంచి ఇక్కడ పైన ట్యాప్ చేసి పేస్ట్ స్టైల్ పక్కన ఏరో మార్క్ ఉంటుంది, దీన్ని ట్యాప్ చేసి కలర్ ఆప్షన్ తీసి పేస్ట్ చేయండి. అంతే. మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో, దీన్ని కూడా సేమ్ ప్రాసెస్. 2 ఫోటో వదిలేసి పేస్ట్ చేయాలి. మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు మూడవ ఫోటో, లాస్ట్ ఫోటో ఇది, దీన్ని కూడా పైన నుంచి కాపీ చేసుకోండి. బిట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, థర్డ్ ఫోటో నుంచి ఇప్పుడు పైన నుంచి పేస్ట్ స్టైల్ పక్కన కలర్ తీసేసి పేస్ట్ చేయండి. 1 2 3. ఇప్పుడు ఒకటే ఫోటో మిగిలి ఉంటుంది కదా, ఆ ఒక ఫోటో మాత్రమే పేస్ట్ చేయండి. ఇట్లా ఎండ్ వరకు దీన్ని కూడా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇప్పుడు లిరిక్స్కి ఎఫెక్ట్ పెడదాం. సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్లోనే ఉంటుంది. ఇట్లా దీన్ని కాపీ చేసుకోండి కింద నుంచి. బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ నుంచి పేస్ట్, అన్నిటికీ 1 by 1 పేస్ట్ చేసుకుంటూ పోండి. కన్ఫ్యూజన్ ఏమీ కావద్దు ఫ్రెండ్స్. ఇట్లా పేస్ట్ చేయండి. మొత్తం లిరిక్స్కి పేస్ట్ చేయండి, ఒకటి కూడా మిస్ అవ్వద్దు. 1 by 1 చేసుకుంటూ పోండి. లాస్ట్ లిరిక్స్ ఇక్కడ వరకు వచ్చేసి మళ్ళీ బీట్ మార్క్ ఫస్ట్ నుంచి ఓపెన్ చేసుకోండి. ఇంకో ప్రాసెస్ చేయాలి. ప్లస్ ఐకాన్ మళ్ళీ ఒక షేప్ తీసుకొని ఈ షేప్ని ఫుల్ స్క్రీన్ చేయండి. ఫుల్ స్క్రీన్ ఏరియా, ఫుల్ కంపోజిషన్ ఏరియా. ఇది లిరిక్స్ ఎంత దాకా ఉంటుందో అంత దాకా దీన్ని 12 సెకండ్ దాకా తీసుకొచ్చి మొత్తం కిందికి తీసుకురండి. దీన్ని లిరిక్స్ ఉంటుంది కదా, లిరిక్స్ కిందికి ఇలా కిందికి తీసుకొస్తే దాన్ని షేప్ మీద ట్యాప్ చేసి కలర్ ఆప్షన్లోకి వెళ్ళి ఇక్కడ థర్డ్ ఆప్షన్లోకి వచ్చి ఇక్కడ సెంటర్ ఆప్షన్ క్లిక్ చేసి గీత ఇది ఉన్నది లైన్, దీన్ని ఇట్లా మధ్యలో తీసుకురండి. ఇట్లా మధ్యలో తీసుకొచ్చి ఈ బాక్స్ మీద టచ్ చేయండి, కలర్ వస్తుంది. ఫస్ట్ వైట్ పెట్టుకుందాం మధ్యలో. ఈట్ సైడ్ బాక్స్ మీద టచ్ చేస్తే మీకు నచ్చిన ఏదైనా కలర్ పెట్టుకోవచ్చు. నేను ఈ కలర్ పెడుతున్నా, మీకు ఏది నచ్చితే అది పెట్టుకోండి. సో ఇట్లా లిరికల్ వచ్చింది, ఫొటోస్కి ఎఫెక్ట్ వచ్చింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఎక్స్పోర్ట్ చేసుకోండి. వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.
జై హింద్.